매장 가서 실물 보고 깜짝 놀란 LG 코드 제로 최신상 AI958WA입니다. 디자인부터 포스가 장난 아니죠? 가장 놀라운 건 이 흡입력이에요. 무려 320W, 무선인데 웬만한 유선 청소기 뺨치는 파워를 자랑합니다. 이 제품은 AI가 바닥 재질을 실시간으로 감지합니다. 그냥 마루인지 카펫인지 알아서 판단해 흡입력을 조절하니까 사용자는 그냥 밀기만 하면 돼요. 스팀 물걸레 헤드도 물건입니다. 먼지 흡입하면서 동시에 고온 스팀으로 찌든 때까지 싹 닦아주거든요. 이 거대한 스테이션이 올인원 타워 4.0인데 먼지 비움은 기본이고 소모품 수납까지 깔끔하게 끝납니다. 물론 가격은 좀 나갑니다. 100만원 넘는 거 맞아요. 하지만 믿을 수 있는 국산 대기업 브랜드 제품 원하신다면 무조건 이거 확인해보세요.